아스파라거스도 오늘 4월 2일 먹을 수 있겠습니다. 손주 생일 축하 파티하러 가려고 짧지만 생일 축하합니다. 사랑하는 곰곰이 생일 축하합니다. 뭐야 커져. 생일 이덕한군 올해 첫물 두릅 아스파라거스 머위를 먹는 날. 손주 생일 축하로 증조 할아버지부터 10명 모두 모였구나. 잘 먹고 태권도 등 운동가, 책 읽기, 피아노, 바둑을 즐기고 이천 할아버지 때 켜놓은데를 좋아하는 손주. 든든하고 멋지다. 할 만큼 딴 만큼 사랑한다. 생일 축하. 이제 익은 것 같은데 맛을 봐야지. 이쁘다. 달다. 이쁘나. 완전히 고기 맛인데. 이쁜다. 아니. 좀더 타는 냄새 난다 뭔가. 응. 버섯이 좀 탔어. 맛있어. 드셔. 나 먹었어. 응, 먹었어. 표고버섯. 이제 꺼내봐야 되는데 탈 것 같아. 꺼내봐야 돼. 됐어. 오케이 됐어 이제. 한번. 저는 해물라면이야. 지금이 몇일까요? 몇 시에요? 12시 15분. 아, 12시에 벌써? 이 야단에. 누구 딸이 가는 거는 그러게. 안녕. 이쁜 이를 정말 사랑해주는 최고의. 그러게. 군밤의 달인. 진짜요? 아유 회장님 잘하시는 것도 많아. 축하드립니다. 그리려다 무심코 어린 얼굴. 무릎을 찜질하고 있어. 너무 좋아. 원적에서